우리 사회의 혐오 분위기는 확산되고 있습니다. 곳곳에서 갈등이 분출하고 있습니다. 갈등이 우리 사회 곳곳에서 갈등의 골이 더 깊어진 것으로 나타났습니다. 진영 갈등은 여전합니다. 갈등에서 촛불 집회 비롯된 범행의 1주년을 맞아 가능성에 태극기와 촛불은 또다시 광장에서 한판 대결을 벌일 기세입니다. 같은 운동성형 단체들은 진영 갈등은 여전합니다. 촛불 집회 1주년을 맞아 태극기와 촛불